హాయ్ ఫ్రెండ్స్, ఈరోజు ఫ్యాన్కి మేము వాటర్ సప్లై ఇచ్చేసి ఏసీ కూలింగ్ చూసుకుంటున్నాము. ఏసీ కూలింగ్ టైప్ వచ్చేస్తున్నాడు మొత్తం. అయితే దీన్ని ఎలా చేయడం అంటే, ఒక లెవెల్ పైప్ తీసేసుకొని ఒక ట్యాప్కి అడాప్ట్ చేసి ఎంసీల్ పెట్టుకోవాలి. ఇక్కడి నుంచి ట్యాప్ ఆన్ చేసిన తర్వాత వాటర్ ఇక్కడ మనకు ప్రెషర్ లాగా వచ్చేటట్టుగా ఒక నాజిల్ కానీ ఏదైనా ఆ పైప్స్ అన్న హోల్ పెట్టేసుకొని ఆ ఫ్యాన్ రెక్క మీద పడేటట్టుగా మనం ప్లాన్ చేసుకోవాలి. రెక్క మీద పడ్డ తర్వాతకి మనకి ఏసీ లాగా హెయిర్ వచ్చే ఛాన్స్ ఉంటుంది. మనకు మంచు కురుస్తున్న విధంగా ఉన్నది చూడండి. మొత్తం ఎలా వస్తుంది, కూలింగ్ ఎలా ఉందో చూడండి మీరే.